Alam mo yung pamano ko. Look me. Look me. Okay. Parte ese no huwa. గట్టిగా కలుపులో ఉండు కాసు పెట్టుకుని. Look me. ఏంటి కావాలన్నారా? Three. రావు పోసే. ఫస్ట్ ఆవాలు. ఓకే, నెక్స్ట్ పోపులు వేసేమ్మా. ఓకే, డాల్దో స్లోగా కాలుతుంది అమ్మా. ఓకే, కమ్ ఫాస్ట్. చాలా కలర్ఫుల్గా ఉంది డాడీ. కొంచెం జీలకర్ర అమ్మా. ఇదియా కొత్తిమీర అయ్యమ్మా. ఓకే చాలు, వెరీ గుడ్. అలా కదా, కొంచెం సాల్ట్ వేయమ్మా లైట్గా. ఓకే సరిపోతుంది. ఓకే కదుపు ఇలా, ఎందుకంటే కరివేపాకుకి మిరపకాయలకి మిర్చి అన్నిటికీ సాల్ట్ కరెక్ట్గా దానికి టచ్ అయ్యి టేస్టీగా ఉంటుంది, తినడానికి బాగుంటాయి అన్నమాట. వేస్ట్గా పడేయట్లేదు. మిరపకాయలు పులిహోరలు చాలా బాగుంటాయి. చింతపండు జ్యూస్ తీసుకొని పులుపు వేయమ్మా, వేసేయి అందులో. మంట పెట్టవా స్టవ్? ఓకే, మంట పెట్టు. ముందు ఒక స్పూన్ ఆయిల్ వేసావు కదా. ఓకే, అవసరం లేదు. నువ్వు అది వేడికి మరిగిన తర్వాత 2 స్పూన్లు ఉప్పు వేయమ్మా, కళ్ళుప్పు వేసి. అది 2 స్పూన్లేనా? ముందు కొలిచావా? ఓకే, 1 స్పూను పసుపు,
చింతపండు జ్యూసు, అదే పులుపు, పసుపు, ఉప్పు, 1 స్పూన్ ఆయిల్లో ఈ 3 కలిపి వేడి చేసి ఉడకబెట్టిన తర్వాత పక్కన పెట్టుకోవాలి. చల్లారిన తర్వాత అప్పుడు రైస్లో ముందుగా వేయించిన పోపు, ఈ ఉడకబెట్టిన చింతపండు పులుపు అన్నీ కలుపుకోవాలి గరిటెతో. బాగదు ముందుగా పచ్చిమిర్చి వేయమ్మా. అది ఇవి పచ్చివి వేయించలేదు, ఓకేనా. నెక్స్ట్ కొత్తిమీర, అది ఇది కూడా ఆకులు తీసేసి కట్ చేసి పెట్టింది కడిగి శుభ్రంగా, అదే ఓకేనా. నెక్స్ట్ కరివేపాకు, నెక్స్ట్ ఆ పౌడర్ ఆవుపిండి అనమాట, ఇది కూడా వేసేసి అది బాగా కలుపమ్మా. ఇప్పుడు ఈ చింతపండు పులుపుని అందులో వేసి రైస్లో కలుపు. ఓకే, పసుపు కూడా చింతపండులో ఉడికితే పసుపు వాసన రాదన్నమాట. రైస్ చింతపండు పులుపు వేసిన తర్వాత మొత్తం కలిపేయమ్మా. ఈ మిశ్రమాన్ని నీట్గా కలుపుకున్న తర్వాత మొత్తం రైస్ కలిపామమ్మా. బాగా కలిసింది చింతపండు పులుపు. ఓకే, ఇప్పుడు ఇంతకు ముందు మనం వేయించి పెట్టుకున్న పోపు ఉంది కదా అమ్మా, ఈ పోపుని చింతపండు జ్యూస్ కలిపేసిన దాంట్లో ఈ పోపుని రైస్లో కలిపాము. ఇప్పుడు ఈ పోపుని మొత్తం రైస్లో బాగా కలిపమ్మా. అంతే. ఇంకా లాస్ట్ అడుగున ఇంకా రైస్ ఉంటుంది కదా, అది పైకి అది అలా కలపాలి. పెద్ద గిన్నె వెడల్పాటి గిన్నె తీసుకోవాలి, ఓకేనా. ఇలా కడిపి మొత్తం కొంచెం తీసి ముందుగా అక్కడ తాతయ్య గారి నానమ్మ అందరూ ఉన్నారు కదా, దేవుళ్ళకి 2 కప్పుల్లో పెట్టు. తాతయ్య గారు అలాగూ లేరు కదా ఇక్కడ, మరి ఈ కరోనా వచ్చింది కదా ప్రపంచానికి, లేకపోతే అందరం కూడా చక్కగా అక్షరాభ్యాసం చేసినట్టుగానే నీకు ఈ ఓం ప్రథమం వంటకాలు కూడా చక్కగా చేయిందు. ఓకే, పులిహోర రెడీనా, క్షీరాన్నం రెడీనా, అది పాలన్నం, పరమాన్నం. ఓకే, వెరీ గుడ్. ఫస్ట్ దేవుడికి పెట్టావా, తాతయ్య గారికి నాయనమ్మ గారికి. ఓకే ఓకే. మొట్టమొదట మా అమ్మ నాన్నగారు వంట నేర్పించిన రోజు. ఫస్ట్ టైం మై మదర్ అండ్ ఫాదర్ హౌ టు టోల్ కుకింగ్. She is my sweet sister. Her name is Sweetie. She is my sweet sister. Her name is Sweetie. 3